ใจเด้ ฝนตกพี่น้อง ฝนตกให้ข้อยแล้ว ดีใจเด้พี่น้องเอ้ย สาธุ ดีใจฝนตก ฝนตก มีแฮงเด้ สบายดีนะพี่น้อง สวัสดีจ้า ขอ 1 ชั่วโมงพอ ถ้ามันตก ตกแบบแดด เซ็งจังเลย สบายดีพี่น้อง สวัสดีสุขุทุกคนค่ะ สวัสดีจ้ะ ฝนขี้ตั๋วพี่น้องเอ้ย แต่ก็ดีอยู่ ให้ต้นไม้ซื่นกันจักหน่อยอยู่ ฝนขี้ตั๋ว หน้าดินก็บ่เปียก ตกแป๊บเดียวกับแป๊บเดียว อลีอลอ โพดโพฝน ข้อยผู้ถ่าฝนเลยถ่า ถ่าฝนตกแฮงก็บ่ตกให้จักเทื่อ โอ้ย พี่น้อง ดอกแก้ว สวยไหมคะ เซ็งฝนตก นิดเดียวก็นิดเดียว นิดเดียว อลีอลอ หน้าดินก็บ่เปียก แต่ว่าต้นไม้สดชื่นขึ้นหลายเติบอยู่ดอก เพราะช่วงนี้เดือน 5 เดือน 6 หดน้ำหลายมันก็สู้แดดบ่ได้ แดดโพดแดดโพ บ่ต้นบักหุ่งเรียงกันเลยใส่ สู้บ่ได้ ข้อยอยากให้ตกไปว่าน้ำอั้งที่แบบ ส่วนใหญ่ตกแต่ทางบ้านอำมาลา ทางบ้านพอลล่า บ่ค่อยตกพี่น้องเอ้ย บ่อนข้อยอยากให้มันตกนี่คือบ่ตก ข้อยอยากให้มันเปียก น้ำสระกะเปิดลงเป็นบางมื้อ คันเปิดลงซุมื้อเดี๋ยวบ่มีน้ำ พอได้น้ำขึ้นในถังแล้วมันบ่มีน้ำ แดดแล้ว ฝนกับฝนขี้ตั๋ว แดดแล้วพี่น้องเอ้ย ฝนขี้ตั๋ว ฝนขี้ตั๋ว ฝนกับฝนขี้ตั๋ว แดดออกมาแล้ว เสียดายเด้ ตกแฮงๆ ให้แหน่ก็บ่ได้ ออกไปซ่อนๆ ฮ้อน พี่น้องจ๋า โอ้ย ดีใจแป๊บเดียวฝนตกก็ได้ บัดสุดท้ายก็บ่ตกซ้ำ โพดโพ ตกฮอดบ่เปียกหน้าดิน แต่ก็เฮ็ดให้ต้นไม้ซื่นหลายเติบอยู่เด้อ มันตกมานี่ เพราะว่ามันตก บักแข้งนะโพดว่าดก แดด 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 โอ้ ดกเกิน กินนำบ่ทันละจ้า เก็บไปไว้อยู่ตู้เย็นก็บักได้หลายนึงค่ะ มีกันหน่วยใหญ่ก็ได้เด้ เดี๋ยว ตกลงมาละกะแดดเบิ่งหน่อยกว่า ตะอุก โพดโพฝน ฮุ่งต้นนี่นะ ดกดกพี่น้อง จัดระเบียบใหม่ก็ มันจั่งไปเลี้ยงหมากมันพอ หมากมันดกเกิน ดกแท้ดกว่านี่ ทั้งดกทั้งเตี้ยนะคะ นี่ค่ะ เป็นหยังจั่งเป็นต้นเตี้ย เพราะว่านางอันนี้เด้ พอมันขึ้นมาได้หน่อยหนึ่งนางกะสิเด็ดยอด เฮ็ดให้มันกะสิเป็นขอต่อ นี่เป็นขอต่อ ขอต่อเสร็จมันกะสิกลายเป็นบักฮุ่งเตี้ย แล้วหมากมันกะสิดกแฮง ขวัญละสามหมาก ดกแท้ดกว่า โพดโพ กะเพรางามๆ จะออก จะออกครับ ดกเกิน จุลินทรีย์ในหดอิหยังกะดกเด้อจ้า ป้า จุลินทรีย์สังเคราะห์แสง ยังบ่ได้เฮ็ดใหม่อีก วันนี้ก็ตกแป๊บเดียวแล้วก็แดด ตาหน่าย สิตกแห้งๆ ให้ก็บ่ อันนี้คือต้นมะเขียบ เราจะให้มันโตนะคะ เกิดเองโดยที่บ่ต้องปลูก แล้วก็สิให้มัน ถ้าหดจุลินทรีย์เนี่ยยังก็งาม มันไปปรับหน้าดิน เบิ่ง เห็นบ่ มีแต่แนวงามๆ กับหดจุลินทรีย์อะ เตี้ย โอ้ย ฮ้อนแดดเด้พี่น้องเอ้ย ไปหาพัก อุตส่าห์ดีใจว่าฝนตก มันก็บ่ตกให้ข้อย มันคิดตั๋วข้อยซื่อๆ นี่ค่ะ ร้อน ตกแล้วผัดแดด ตกแล้วผัดแดด ฮ้อน ฮ้อนแดดพี่น้อง สิฝากบรรยากาศไว้ส่ำนี้แหละจ้ะพี่น้อง ดีใจเบิด ฝนตกว่าตกแป๊บเดียว หน้าดินก็บ่เปียก ส่ำนี้ สามเทื่อตกได้แต่ส่ำนี้ มาทางอื่นว่าจนว่าน้ำห้วยเต็ม ทางนี้เราบ่มีฮอดฝน โอ้ย สิฝากบรรยากาศไว้ส่ำนี้ก่อนเด้อจ้าพี่น้องจ้า เข้าไปหลบแดดก่อน ออกแต่เฮือนก็บ่ได้ แดดโพดแดดโพ โอเค สบายดีเด้อจ้าพี่น้อง